to approve the voucher, I mean, the voucher, that's just. Hello? Rashtra Congress Committee. Just check in, huh? Rashtra Congress. Haushatlo. Congress Party Pakshana. Ee rashtramlo rajakeyanga, aarthikanga, samajikanga. Na phone? Hindu botaniki. Oka chintan shivam, the brainstorming session. Cheyataniki, nene ishtam jargindi. Adi June 1st, 2nd tarikulo. Airport chesi. Ah, Ramu. 1st, 2nd tarikulo. Gunman, good option. Rashtraatanga unnatundi Congress Party ki samanchinatundi mukhyalandane kodaa bilchi. Vivida style unnatnaikul. Vaari andar abhipraya chisukoni. Abhipraya alli. Antimanga krodi karinchi. Congress Party policy ga announce cheyavotavunna. Dini samanchi, manandarki delsinte desha styleo Akila Bharat Congress Committee. 13, 14, 15 tarikulo. Rajasthan rashtramlo Udaipurlo. 3rd chintan shivam, jarupi desha vaktanga unnatundi. Vivida styleo unnatundi naikulandane bilchi. Chechinchi. Konni vidhana paravaina nenayalni pragnetsun jargindi. Aa vidhana paravaina nenayalni. Aadharanga chesukuntune, jati styleo vaati pramukhitani aadharanga chesukuntu. Vaatini chintan shivamlo pravespetti. Vaatito paato rashtra styleo, sthanikanga unnatundi amshalapai kodaa chechinchi. Desha styleo chintan shivamlo tiskunna amshalaki, rashtra styleo tiskunna nenayalni jodinchi. Rashtra styleki samanchinatundi rajakeya, aarthika, samajika samasyalapai na haushatlo Congress Party oka road map ni raboye 2023, 24 ennakalki. Vaatito paato ee samaja abhivudhiki. Ennakalato paato Telangana samaja abhivudhiki. Oka road map ni prakatinchadaniki ee chintan shivam peddaitna niravetchukum jarutundan chippi mee dwara ee rashtra samajaniki, mita mitulandaki mee dwara teliyajetu jarutam. Dini samanchi. Desha styleo erakanga ite Akila Bharat Congress Committee. Sonia Gandhi gari naikutvamlo Akila Bharat Congress Committee adhikshalu. Konni 6 groupulni prakatinchi. Okaka group ki oka senior naikuni convener ga petti. Aa groupulo lothuga chechinchi vidhana paravaina nenayalni krodi karinchi senior policy lo. Antimanga vaatipai na chechinchi erakanga ite prakatam chesaro. Atlaage ee rashtra Telangana Congress Committee samanchi kodaa. Vidhana paravaina tundi konni groupul, 6 groupulni prakatinchipotham. Adi okati organization. 2 political. 3 economy. 4 agriculture, vyavasayam. Social justice and empowerment, samajika nyayam. Atlaage samajika abhivudhi. Youth and women empowerment. Veetiki samanchi 6 groupulki samanchi
సీనియర్ నాయకుల్ని కన్వీనర్స్గా నియమించి కొద్దిమంది మెంబర్స్తో కమిటీని ప్రకటించి ఆ కమిటీలో రాష్ట్ర కాంగ్రెస్ కమిటీ గుర్తించినటువంటి వివిధ స్థాయిల ద్వారా పనిచేస్తున్న నాయకులు గుర్తించినటువంటి వాళ్ళందరినీ వాటిల్లో సభ్యులుగా చేర్చి ఒకరోజు వన్ ఫుల్ లెంగ్త్ వన్ ఫుల్ డే ఆల్ కమిటీలుగా విభజన చేసి వాటి మీద లోతుగా చర్చించి రెండో రోజు ఆ అంశాలన్నింటి కూడా ఆయా గ్రూపుల ద్వారా నిర్ణయించినటువంటి అంశాలని మెయిన్ కమిటీ పరిశీలన చేసిన తర్వాత పొలిటికల్ అఫైర్స్ కమిటీ ముందు పెట్టి పొలిటికల్ అఫైర్స్ కమిటీ ద్వారా అప్రూవల్ తీసుకొని ఫైనల్గా వాటి ప్రకటన జరుగుతుందని చెప్పి మీ మీ ద్వారా తెలియజేస్తాను. ఆర్థిక పరమైనటువంటి అంశాలు మిగులు బడ్జెట్తో తెచ్చుకున్న రాష్ట్రం ఈరోజు ఉన్నటువంటి సమస్యలు ప్రజలు ఎదుర్కొన్నటువంటి సమస్యలు ఏ రకంగా ఆర్థిక పరమైనటువంటి ప్రణాళికలు ఈ సంపద ఏ రకంగా పంచబడాలి అనే దానిపైన వాళ్ళు ముందుగా చర్చిస్తారు. ప్రణాళిక పార్టీకి సంబంధించి పార్టీ నిర్మాణం గ్రామ స్థాయి నుంచి రాష్ట్ర స్థాయి వరకు ఏ రకంగా ఉండాలి ఏ రకంగా ముందుకు పోవాలి పొలిటికల్ రాజకీయ పరమైనటువంటి సైద్ధాంతిక నియమాలు కాంగ్రెస్ పార్టీ యొక్క మూల సిద్ధాంతాలు మనందరికీ తెలిసిందే కాంగ్రెస్ పార్టీ ఈ దేశంలో కేవలం అధికారం ఒకటి దేశాన్ని పాలించడం కోసం ఒకటానికి పెట్టినటువంటి రాజకీయ పార్టీ కాదు. దేశ స్వాతంత్రాన్ని సంపాదించడం కోసం బ్రిటిష్ వాళ్ళ నుంచి ఈ దేశ ప్రజలకి స్వాతంత్రాన్ని సంపాదించడం కోసం పెట్టినటువంటి పార్టీ. అట్లాగే స్వాతంత్రంతో పాటు రాజకీయ స్వాతంత్రంతో పాటు సమాజంలో ఉన్నటువంటి అనేక రుగ్మతల పైన పోరాటం చేసి ఒక సామాజిక మార్పు కోసం కూడా కాంగ్రెస్ పార్టీ పుట్టిన నుంచి పనిచేసుకుంటూ వస్తారు. సో సామాజిక మార్పు కోసం సమాజంలో ఉన్నటువంటి రుగ్మతలను తొలగించడం కోసం అట్లాగే భవిష్యత్తులో ఒక రాజకీయ పార్టీ ద్వారా పరిపాలన చేస్తూ పాలన ద్వారా తీసుకొచ్చే మార్పులు ఏ రకమైనటువంటి ఆలోచన ఉండాలి మన సిద్ధాంతాలు ఏంటి భావజాలం ఏంటి అనే దానిపైన ఆ భావజాలాన్ని ప్రజలకి పైనుంచి కింది వరకు గ్రామ స్థాయి వరకు బూత్ స్థాయి వరకు ఎలా తీసుకెళ్లాలనే దానిపైన పొలిటికల్ గా వాళ్ళు ఆలోచన చేసి వాళ్ళు యాక్షన్ సాధిస్తారు. అట్లాగే వ్యవసాయ పరంగా మన రాష్ట్రం ప్రధానంగా వ్యవసాయం మీద ఆధారపడినటువంటి రాష్ట్రం ఆనాటి కాంగ్రెస్ ప్రభుత్వాలు కట్టినటువంటి బహుళార్థక సాధక ప్రాజెక్టులతో పాటు అనేక మధ్య మీడియం అండ్ మైనర్ ఇరిగేషన్ ప్రాజెక్టుతో వాటితో పాటు ఇంకా అదనంగా ఉచిత కరెంటు ఇచ్చి బావులు బోర్ల ద్వారా చేపించినటువంటి వ్యవసాయం అంతిమంగా ఈ రాష్ట్ర ఆర్థిక పుష్టికి వెన్నుముకలా ఉన్నటువంటి వ్యవసాయ రంగాన్ని ఏ రకంగా బలోపేతం చేయాలి ఆ వ్యవసాయం మీద ఆధారపడి ఉన్నటువంటి రైతులు ఆత్మహత్యలు ఎందుకు చేసుకుంటారు ఆత్మహత్యను నివారించడం లాభసాటిగా వ్యవసాయాన్ని తయారు చేయడం గతంలో ఎట్లా చేసాం భవిష్యత్తులో మారినటువంటి గ్లోబలైజేషన్ పరిస్థితులు దాన్ని ఎట్లా ముందు తీసుకుపోవాలన్నటువంటి వారిస్తారు. అట్లాగే సోషల్ జస్టిస్ అండ్ ఎంపవర్మెంట్ సమాజంలో ఉన్నటువంటి అన్ని వర్గాల్ని గ్రోత్ విత్ ఈక్విటీ అంటే జీడిపి పెరుగుతావు జిఎస్డిపి కూడా పెరుగుతావు యాన్యువల్ కూడా యావరేజ్ యాన్యువల్ ఇన్కమ్ పెరిగిందని చెప్తా ఉన్నాం కానీ అందరికీ సమానంగా పెరగదు. ఆ గ్యాప్ ఈజ్ వైడనింగ్ గ్యాప్ చాలా ఎక్కువ వైడన్ అవుతాం రిచ్ ఆర్ బికమింగ్ రిచ్ పూర్ ఆర్ బికమింగ్ పూర్
ఇది ప్రమాదకరమైన అంచు వచ్చేసుకెళ్తా ఉంది సమాజం. అలా కాకుండా దాన్ని ఏ రకంగా తీసుకొని పోవాలి, అందరినీ భాగస్వాములు చేసి అందరూ కూడా చేయొచ్చి కాంగ్రెస్ పార్టీ మోసుకుంటా ముందుకెలా తీసుకెళ్లాలనే దానిపైన వాళ్ళ గురించి చర్చించి ఒక రోడ్ మ్యాప్ ఇస్తారు. యూత్ అండ్ ఉమెన్ ఎంపవర్మెంట్ మనకు తెలిసిందే, ఆల్ ఇండియా కాంగ్రెస్ కమిటీ ఇప్పటికే అందరినీ భాగస్వాములు యువతకి ఒక 50% భాగస్వామ్యం చేయాలని ఇప్పటికే చెప్పింది. ప్రతి స్థాయిలో ఆర్గనైజేషన్ కింది స్థాయి నుంచి సిడబ్ల్యూసి స్థాయిలో, సో దాంట్లో ఏ రకంగా ముందుకు పోవాలి, అట్లాగే మహిళల్ని ఏ రకంగా ముందు తీసుకొని పోవాలి, 50% రిజర్వేషన్ పెట్టాలని వాళ్ళు ఏదైనా చేశారు. వీటన్నిటిపైన ఇక్కడ చర్చించి ఇక్కడ స్థానిక పరిస్థితులకు అనుగుణంగా మిగతా వాటిని కూడా జోడించి వాళ్ళు ఇచ్చినటువంటి ఈ ఆర్ టీంలు ఇచ్చినటువంటి రిపోర్ట్స్ తో ఫైనల్ గా ఒక డిక్లరేషన్ ని చేయబోతున్నాం. దీనికి ఇది పెద్ద ఎత్తున రాష్ట్ర భవిష్యత్ పైన రేపొద్దున మేము ఏ లక్ష్యాలతో అయితే తెలంగాణ రాష్ట్రాన్ని ఇచ్చామో, ఏ ఉద్దేశాలతో అయితే తెలంగాణ రాష్ట్రాన్ని ఇచ్చిందో సోనియా గాంధీ గారు అంతిమంగా ఆ లక్ష్యాలన్నీ నెరవేరటం కోసం మేము చేసేటువంటి చింతన శివత్వం ద్వారా తీసుకునే నిర్ణయాలు, ఉదాహరణకి ఇక్కడ సామాజిక తెలంగాణ ఆర్థిక పరమైన సంపద అందరికి ప్రజలు నమ్మి ఇచ్చినటువంటి తెలంగాణ లక్ష్యాన్ని నిజం చేయటం కోసం ఒక రోడ్ మ్యాప్ ని తయారు చేయడం కోసం ఇది చింతన శివత్ పెద్ద ఎత్తున ఉపయోగపడుతుందని చెప్పి అంతా భావిస్తా ఉన్నా. దయచేసి మిత్రులు మీడియా మిత్రులకు కూడా పెద్ద ఎత్తున దీన్ని సహకరించవలసిందిగా, సహకరించడమే కాదు తీసుకునే నిర్ణయాలకి విరివిగా ప్రాచుర్యం కల్పించవలసిందిగా కూడా విజ్ఞప్తి చేస్తాము. ఆల్ ఇండియా కాంగ్రెస్ కమిటీ తీసుకున్న నిర్ణయాలని మేము సమీక్ష చేసేది ఏమను, వాటిని కింది స్థాయిలో తీసుకెళ్ళటం ఎలా అనే దాని మీదనే అనుకుంటుంది. దానికి తోడు స్థానికంగా ఏ అంశాలు వాటికి జోడించాలనే తప్ప దానిపైన సమీక్ష. బాల వికాస్ ప్రదేశం బాల వికాస్ దగ్గర గుట్టలు కేసర్ దగ్గర బాల వికాస్ అనేటువంటి ప్రాంతంలో ఈ చిందర్శి వద్దరు. దీనికి సంబంధించి కేసీ వేణుగోపాల్ గారు ఆర్గనైజేషన్ సెక్రటరీ జనరల్ సెక్రటరీ, వారు మాణిక్యం ఠాగూర్ గారు ఇన్ఛార్జ్ సెక్రటరీ తెలంగాణ కాంగ్రెస్ వ్యవహారాలు, అట్లాగే ఇతర సెక్రటరీస్ ఏసీసీ మిగతా ముఖ్య నాయకులతో పాల్గొన్నారు. దానికి సంబంధించిన ఈ కమిటీలకు సంబంధించిన లిస్ట్ కూడా మేము సాయంత్రం 4 గంటలకు ఎవరెవరి ఆధ్వర్యాలు ఏ కమిటీలు పనిచేస్తాయనేది సాయంత్రం 4 గంటలకి లిస్ట్ రిలీజ్ చేస్తామని కూడా తీసుకున్న ఏ నిర్ణయమైనా ఆ నిర్ణయాన్ని వ్యతిరేకించేది ఏ రాష్ట్ర కాంగ్రెస్ కమిటీకి ఉండదు, దాన్ని తిరిగి మళ్ళీ రివ్యూ చేసేది కూడా ఉండదు. ఏసీసీ ఫైనల్ థాట్, దాన్ని ఇంప్లిమెంట్ చేయడమే మా పని. దాని తోడుగా మిగతా ఏమి యాడ్ చేయాలా రాష్ట్ర ఆయా రాష్ట్రాలకి, ఎందుకంటే ఇది రాష్ట్రాల సమూహం భారతదేశం. ఓ రాష్ట్రానికి ఓ కల్చర్ ఓ క్యారెక్టర్ ఓ సోషల్ ఫ్యాబ్రిక్, సో ఆ వాటిని అనుగుణంగా స్థానికంగా ఏ రకంగా ముందు పోవాలనేది ఏసీసీ తీసుకున్నటువంటి వాటి యాడ్ చేస్తూ ఇంకా కొన్ని ముందుకు తీసుకొని పోవడం కోసం ఈ చింత విషయం. థ్యాంక్ యూ, ఐ హోప్ యు గాట్ క్లియర్. చిందర్శివర్ అయిపోయిన తర్వాత మొత్తం అనౌన్స్ చేసేటప్పుడు టోటల్ గా వాట్ ఈస్ కాంగ్రెస్ పార్టీ స్టైల్ అండ్ ఐడియాలజీ అనేది వి విల్ అనౌన్స్ ఇట్, దట్ ఇస్ గోయింగ్ టు బి ఫైనల్. థాంక్యూ.
దాడికి ఇంకా కాంగ్రెస్ వస్తామని చెప్పి స్టేట్మెంట్ ఇచ్చారు. మల్లారెడ్డి గారు ఒక మంత్రి రాష్ట్ర నాట్ అన్ ఆర్డినరీ పర్సన్ ఒక రాష్ట్ర మంత్రిగా ఆయన మీద నా మీద ఎవరో దాడి చేశారు కుట్ర జరుగుతున్నారు అన్నప్పుడు వాట్ ఈస్ ది గవర్నమెంట్ ఇస్ డూయింగ్ ఆర్ దే స్లీపింగ్ ఆర్ యూ కేపబుల్ ఆఫ్ హోల్డింగ్ ద పోస్ట్ ఒక మంత్రిగా What nonsense he is speaking!